ތިކަމާ ދެން އަޅުގަނޑު ވަކިން އަންގަންނާނެ އެއްޗެއް. އެމީހަކަށް ނޫންތަ އެނގޭނީ އެމީހަކަށް ހިފަހައްޓާލެވޭނެ ވަރެއް. ސަމީރާ ކޮންޓްރޯލް ކޮށްލެވޭނެ ވަރެއް ވެސް. އަޅުގަނޑަކަށް ހިއެއްނުވޭ އާފިޔާގެ ލޯތްބަކާ ވެސް ޒާހިދަކަށް ދުރުވެވޭނެ ހެންނެއް. މިހާރު އަހަރެން އުޅުމަށް ވެސް ވަރަށް ބޮޑު ބަދަލުތަކެއް އެބައާދޭ. އީސަ އެނގޭނެ ކުރިން އަހަރެން މީ އެއްގޮތަކަށް ވެސް ރޭގަނޑު 10ގެ ފަހުން އުޅޭ މީހެއް ނޫނެއްނު. ގޭތެރޭގެ ހަމަނުޖެހުން ބޮޑުވި ވަރަކަށް ތިހެން ވާނެ އިނގޭތަ؟ އީސަ ތިބުނާ ގޮތުން އެކި ހިސާބު ހިސާބު މި ފެންނަ މީހުންނަކީ ހަމަ މީގެ މީހުން ދޯ؟ މިހިރަ ވާ ހޫނެއްދޯ؟ މިވެ ހިލާ ފެންފޮދަކުން އަދި ފިނިކަމެއް އަންނަ ގޮތެއް ނުވޭ. ހާދަ ފަޅުހެން ހީވޭ މި ކޮޓަރި. މަންމާ! މަންމާ! ކީއްތަ ވީ؟ ކޮބައިތަ ސަމީރާ؟ ނުދެނަ ހުރިން. ތާކަށް ދާ ވާހަކައެއް ނުދައްކާ. ނުބުނޭ. އެކަހަލަ އެއްވެސް ވާހަކައެއް ނުބުނޭ. ހެދުންތަކެއްވެސް ނެތް. ހީވަނީ އޭނަ މިގެއިން ނުކުމެގެން ދިޔައީހެން. މިގެއިން ބޮޑު ވައްކަމެއް ކޮށްގެން ދާއިރުވެސް މަންމަމެންނަކަށް ނޭނގޭނެ. މީހަކާ އިނދެގެން އަންހެނަކު ގެޔަށް ދެވޭނެ ކަން އެ ނިންމުނީ. ފިރިއެއްގެ ރުހުމާ ލޯތްބާ އެހީތެރިކަން ނެތުނީމަ ވާ ހުރިހާ ގޮތެއް ސަމީރާއަށް ވެސް ވާނެ. މަށަށް ފެންނަ އެއްޗެއް މަވެސް ބުނާނަން. ވަރިހަމަ ރުޅިއަޔަކަސް. އެތިބާ ހާޝިމާ މާޖިދާސް އަބަދު އެކުރާ ޝަކުވާއަކީ ޒާހިދު އެކުދިންނާ ބަހައްޓަން ޖެހޭ ގުޅުން ނުބާއްވާތީ ކުރާ ޝަކުވާ. މިއަދުވެސް ބުނި ކެނޑިގެން ވަޒީފާއެއް ހޯދައިގެން ގެޔަށްވެސް ނާދެވޭ ތާކަށް ދާންވިއްޔޭ. ގައިމު ކިހާ ވަރެއް އެސޮރުމެންނަށް ވެސް ކިހާ ވަރެއް ވާތީ އެކަހަލަ ވާހަކައެއް ބުނެވެނީ. ޒާހިދު، ކަލެއަކީ ހަގީގަތުގައިވެސް އަނބިދަރިންނަށް އަޅާލުން ކުޑަ މީހެއް. އޭއް، އޭއް. މި ބޯތަށީގަ ހިފާ. ބޯތަށީގަ ހިފުމަށްފަހު އަހަރެން މިނިވަންވީ. ސަލާމަތްވީ. ބޭނުން ތާކަށް އުދުހިލަންވީ. މީ ކޯޗެއް؟ މީގަ މީ ކޮން ކުރެހުމެއް؟ ހިފާބަލަ. ބޯތަށީ ހިފާފަ އަހަރެން މިނިވަންކޮށްދީ. ވަރިކުރޭ. ކަލެއަށް ތީ ކާކު؟ ކޮއެފުޅާ، ކަލެއަށް އަހަރެން ނޭނގޭއިރު ކަލެއަށް އިނދެގެން އުޅޭނީ ކިހިނެއް؟ ތީ ސަމީރާއެއް ނޫން. އަހަރެންގެ ހިތަށް ތިކަހަލަ ވަސްވާސްތަކެއް ނުވެއްދޭނެ. ދުރަށްދޭ. ކޮއެފުޅާ، ވަސްވާހުގެ ވާހަކަ ތި ދައްކަނީ ރެޔަކާ ދުވާލުގެ ފަރުޟު ފަސް ނަމާދު އަޅާފަ އަހަރެއްގެ އީދު ނަމާދު ކޮށްލާ މީހެއް ނޫންތަ؟ ސަމީރާ، ސަމީރާ۔ މުހައްމާ ގަބްލޯ، ކަލޭ އަހަރެންގެ ދިރިއުޅުން ތި ހަލާކު ކުރަނީ. ސަމީރާ، ކަލޭ ގޮސްގެން ނުވާނެ. އާފިޔާ، ކަލޭތަ؟ ދޭ، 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 ދުރަށް ދޭ. الصلاة خير من النوم. الصلاة خير من النوم. ބަންގި ގޮވިޔަސްތަ؟ ކޮންކަހަލަ ހޮވެއްބާ މި ފެނުނީ؟ ނަމާދަށް ދާންވީ. ދިރިއުޅުމުގެ މި ހިތްހަމަނުޖެހުމުގެ ކަންތަކަށް ހަމަޖެހުމެއް ހޯދޭނީ ދެން ފަރުޟު ފަސް ނަމާދު ރަނގަޅަށް ކުރެވެންޏާ. މި ހުޅުވަނީ، މި ހުޅުވަނީ. ކާކު؟ ހާދަ އަޑުގަދައޭ، ކިހިނެއް ވަނީ ދަރިފުޅާ؟ ކަމެއް ނުވޭ. ދެންމެ ހުވަފެނެއްގަ އޮވެފަ ފަތިސްނަމާދު ބަންގި ގޮވި އަޑަށް މި ތެދުވެވުނީ. އެކަމަކު ހާދަހާ އަޑުގަދައޭ. މަންމައަށް ހޭލެވުނު ވަގުތު ހީކުރެވުނީ ގޭތެރޭގަ ބޮޑު ތަޅާފޮޅުންގަނޑެއް ހިނގަނީ ކަމަށް. ވަރަށް ބިރުން ހުރެ ކޮޓަރި ހުޅުވާލީމަ އިވުނީ ޒާހިދު ހަޅޭއްލަވާ އަޑު. އެއްވެސް ކަމެއް ނޫން. ދެންމެ ފެނުނު އާދަޔާ ޚިލާފު ހުވަފެނަކުން. ފާޑެއް ކުރެހުންތަކެއް ކުރާފަ ހުރި ބޯތައްޓެއް ހިފައިގެން އައިސް ސަމީރާ އަހަރެން އަތަށް ދޭންވެގެން. އަނެއްކާ އެކުދިން ނުތެދުވޭތަ؟ ތި ދެސޮރުން ނުތެދުވާ ކަމެއް ވެސް ނޭނގެ. މާދަމާ ދައްކާ ވާހަކައިން އެނގޭނީ. ތިވަރުވާއިރު ވެސް ﷲ ކިބަފުޅަށް ސަޖިދައެއް ނުޖަހާ ވޭތޯ ބަލާތި. ދެންވެސް ތިޔަ ނަމާދު އެޅުންތައް ދޫކޮށްލާ ދިރިއުޅުމުގަ ހިތްހަމަޖެހުމެއް ލިބޭތޯ ﷲ ކިބަފުޅަށް ދުޢާކޮށްބަލަ. މިވަނީ ނަމާދު ކުރަން މަންމާ. ހާޝިމު، މާޖިދު، ފަތިސް ނަމާދަށް ތެދުވެބަލަ. ކަލޯމެންގެ މަންމަ ހުންނައިރު ލޯބިން ފަތިސް ނަމާދަށް ނުގޮވިޔަސް އަހަރެން ގޮވާނަން. ތެދުވޭ ހާޝިމު. މާޖިދު ތެދުވޭ. އައްދެ މާމާ، ކޮންކަމެއް ލާގެން ދުވަހެއް؟ އިތުރު ވާހަކަތަކެއް ދައްކާނެ ކަމެއް ނެތް، ދޭ ފަތިސް ނަމާދަށް. ކަލޯ ހާޝިމް ތެދުވޭ. ތެދުވޭ. މިސޮރު އަދި ވަރަށް ލާނެތްވާނެ. މާޖިދު، ކޮއްކޮއަށް ގޮވާ. ކޮއްކޮ ގޮވާގެން ނަމާދަށް ދޭ. އަހަރެން ގޮވީމަވެސް ތެދުވިއްޔާ އަހަރެންނަށް ގެންދެވޭނެ. ހާޝިމު. އޭ ހާޝިމު. ތެދުވެބަލަ. މާމަ މިރޭ އެންމެންނަށް ފަތިސް ނަމާދު ކުރަން ގޮވާ ރެއެކޭ. އަވަހަށް ތެދުވެބަލަ. ހާޝިމް. އެ ހާޝިމެއް އަދިވެސް ސައިބޯކަށް ނާދޭ. މަންމާ، މިއަދު މެންދުރަށް ކޯއްޗެއް ހަދާނީ؟ މަށަށް ބޮޑުވަނީ ތިޔަކަމެއް ނޫން. ރަނގަޅަށް ބުނެބަލަ، ޒާހިދު މިހާރު ސަމީރާ ވަރިކުރީތަ؟ ނާހާ ތި ވާހަކަ މަންމާ. ކިތަންމެ ރަނގަޅަށް އުޅޭނަމޭ ހިތައިގެން އުޅުނަސް ނޫޅެވޭނެ. ފިރިންނަށްވުރެ މުހިއްމު އެހެން މީހުން މިހާރު ނޫޅޭ ކޮންމެ އަންހެނެއްގެވެސް ތިބޭނެ. މާމާ، މާމާ، އަހަރެން ދަނީ. އަހަރެން ދަނީ ސްކޫލަށް. ކޮއްކޮ ސްކޫލަކަށް ނުދާނަމޭ ކިޔާފަ އަދިވެސް ނިދަން އެބައޮތް. މިހާރު ދެން މި ހާޝިމު ކަންތައް މާ މައްޗަށް ދަނީ. ވާންވީ ގޮތެއް އެ ވަނީ. އެހެންވެގެން ނުވާނެ. އަދިވެސް ކަލޭމެންނަށް ކުދިން ގިނައީ. ދެ ކުދިން ވެސް ގިނައީ. ބޯ ފަޅައިގެން ދާވަރުވޭ. މުސްލިމަކަށް ނުވާނަމަ މިހާރު ދެން މި ހަދާ ހުންނަ ފަސްބުރި ގޭގެ މަތީބުރި އަރާފަ ފުންމާލައިފީމުސް. ކަލޭމެންނަކަށް ރަނގަޅު އެއްގޮތެއް ވެސް ނޯންނާނެ. ކޮބާ ހާޝިމް؟ ހާޝިމް، ކަލޭވެސް ހާދަ ބޮޑުލެއް ހާކަމުވޭ ދޯ؟ ތެދުވޭ. ތެދުވެގެން މިހާރު ސްކޫލަށް ދޭ. ސްކޫލަށް ނުދަންޏާ އުޅޭނެ ގޮތަކަށް އުޅެން މިގޭން ނުކުމެގެން ދޭ. ކަލޭ މަންމަވެސް އެދިޔަ ގޮތަށް ކަލޭވެސް ދޭ. ޒާހިދު! ބޮޑުވެ ތި ތިބީ. ރަނގަޅާ ހެވާ މިހާރު ނޭނގޭވަރު ކުދިންނެއް ނޫން ތީކީ. ބައްޕަ އެހެން ބުނުއްވިޔަކަސް ހާޝިމް ގޮސްގެން ނުވާނެ. ހާޝިމް ހިނގައްޖިއްޔާ މާމަވެސް މިގެޔަކު ނުހުންނާނަން. ދާ މީހަކު ދޭ. މާމަޔަކަސް، ސަމީރާޔަކަސް، ޒާހިދަކަސް، މާޖިދަކަސް ބޭނުން މީހަކު ދޭ. އެކަކަށް ވެސް އާދޭސް ކުރާކަށް ނުދާނެ. އެއްކޮށްލާ މި ހުންނަނީ. އަހަރެން ސަމީރާ ދޭތެރެއަކު ޝައްކެއް ނުކުރަން. އެކަމަކު މިހެން ފިރިންނާ ދެކޮޅަށް ގޮސް ތިބޭ މީހުންނަށް މަޅިފަތި ޖަހައިގެން ކިހާ ލަނޑެއް ދޭނީ؟ ކީއް ކުރާނީ އީސާ؟ ދެން މުސްލިމުންނަށް މިނޫން ދުވަހެއް ދައްކަވާތޯ ދުޢާ ކުރުން ނޫން ގޮތެއް ނެތް. އެހެންނު؟ ކީކޭ؟ ދެން ދެރަ ކަންތައްތައް ތި ހުންނަނީ ދޯ؟ ތިބުނާހެން ކޮން މޮޅުތަކެއް ވާނީވެސް؟ ސަލާމަތުން ތިބި އާއިލާއަކަށް އިތުރު ލަނޑެއް ލިބުން ނޫން އިތުރު ގޮތެއް ނުވާނެ މައިތު. އީސާ، އެހެންވީމަ ދެން އަހަރެން ގަސްތުކުރަނީ މާލެ ދޫކޮށްލާ ރާއްޖެތެރެއަށް ދާން. އެހެންވެ ދެން ފިހާރަ ވިއްކާލަން މިހާރު ގަސްތުކޮށްގެން މިވަނީ. އީސާ ފިހާރަ ހިފަންވީނު. ޒަމާންވީ އެކުވެރިއެއްގެ ގޮތުން އަހަރެންނަށް ފެންނަ ގޮތެއް ބުނެފާނަން. ތިޔަހާ އަވަހަކަށް އަދި ތި މައްސަލާގަ ގޮތެއް ނުނިންމާ. އަދިވެސް ހަމަ ސީރިއަސްކޮށް ވިސްނާލަން އަހަންނަށް ފެންނަނީ. އެހެންވީމަ އަހަރެންގެ ވެސް އަދިވެސް ޚިޔާލެއް އެބައޮތް. މި ޚިޔާލު ފާޅުކުރަން އުޅެފަވެސް މިހާރު ދެން ބައްޕަ ދެކެ މާ ލޯބިން އުޅޭހެން ހީވާތީ ނުބުނަން ވެގެން މި ހުންނަނީ. ކޮން ވާހަކައެއް އަނެއްކާ؟ ބުނަންތަ؟ މަށަށް ހިއެއްނުވޭ ނަސީމާ އަހަރެމެން ތިން މީހުން ވެގެން ދުވަހަކުވެސް ވިޔަފާރިއެއް ފެށޭނެހެނެއް އިނގޭ. އެހެންވީމަ ދެން އީސާ އަތުގަ އޮތް ވަރެއް ލައިގެން ދެމީހުން ވެސް ހަމަހަމަ ހިއްސާއެއް ކަމަށް ގަބޫލުކޮށްލައިގެން ފިހާރަ ރަނގަޅަށް ހިންގަމާ ހިނގާ. ބައްޕައަށް ކޮންމެހެން މިކަން އަންގާނެ ކަމެއް ނެތް. އަހަރެން ތިކަމާ ވިސްނާލާނަން. މައްސަލައަކަށް ވެގެން މިއުޅެނީ ޒާހިދަށްވެސް އެނގޭނެ އެކަ ބީސީސީއައިގަ އަހަރެންގެ ފައިސާ ބަހައްޓައިގެން އުޅުނީ. އޭ، ތިއެއް ނޫނޭ، ސަމީރާ ހޯދަމާ ހިނގާ. ނޫނޭ، ދެން ހޯދާކަށް ނުދާނަން. ނަސޭހަތް ދެވިއްޖެ އީސާ. 40 އަހަރު ދެން އުޅެފައިވެސް ވަރިވާން ޖެހިދާނެ ހަމަ. އާދޭހެއް ދެނެއް ނުކުރާނަން. ހޯދާކަށް ނުދާނަން. އީސާ ދެން ބާއްވަނީ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އާފިޔާ އެބުނާހެން ދެން މާހިދަށް ރަނގަޅު ތައުލީމެއް ދެވޭތޯ ދެން ބަލަން. މިހެން މި ފިހާރަވެސް ހުޅުވައިގެން އިނދެވިއްޖެ ދެން. އެއްޗެއް ގަންނާނެ މީހަކު. އާފިޔާގެ ސިޓީ މިތާ އޮތުން ވެސް ރަނގަޅެއް ނުވާނެ. ނޫނޭ، ވަރިހަމަ ދެން. މާހިދުގެ ބައްޕަ ޒާހިދަށް. ހިތުގެ ލޯތްބާއެކު އިޚްލާޞްތެރި މި ހިތުގެ ހެޔޮދުޢާޔާ ސަލާމް ޒާހިދަށް ރައްދު ކުރަމެ. އަޅުގަނޑު ރަށަށްދާން ފުރިކަން ހަމައެކަނި މި އަންގާލަނީ ޒާހިދަށޭ. އަޅުގަނޑު ބޭނުންވަނީ މުހައްމާގެ ޢަބްދުﷲޔާ ވަކިވުމަށޭ. އޭނާގެ އުނދަގޫތަކާ އޭނާގެ ހަނދާންތަކުން ދުރަށް ދިޔުމަށޭ. ދަރިފުޅުގެ ބައްޕަ ގާތު މި ވާހަކަ މި ބުނެލީ ބަދަލުވަމުންދާ ހިތުގަ ވަކި ކަމެއް ކަނޑައަޅައިގެންނޭ. އަތްބެލި މީހެއްގެ ލަފަޔާއެކުގައި. ހަނދުވަރުދެމުން ދިޔަ ރޭ ވިއްސާރައަކަށް ބަދަލުވެ، އެ ވާރެޔާ ތެމިގެން ކުރީ ސީޓަށް އެރި އެރުން އަނެއްކާވެސް ހިތުގެ ގޮވުމަކަށް ވިއްޔޭ. ރަނގަޅަށް ބުނުވަބަލާށޭ. ޒާހިދުގެ ހިތަކު އާފިޔާއަށް ލޯތްބެއް ނުވޭ ހެއްޔޭ؟ އަތްބެލި މީހާ ބުނަނީ އެހެން ނުވާނެ ކަމަށޭ. އިރާދަކުރެއްވިޔާ އަންނަ އަހަރު މާހިދު ސްކޫލަށް ލުމަށް އަންނާނަމޭ. ސަލާމަތުން ހުރެވޭނެ ތަނެއް ވަރަށް ބޮޑަށް ހޯއްދަވާ ދެއްވަން އެދެމެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. ނޭގާގަނޑު ގެޔަށް އަދިވެސް ވަންނަން އެދޭ އާފިޔާ. އާފިޔާ. ހަލޯ، ނޭގާގަނޑު ސުޕުން ޒާހިދު. ކާކުކަން އެނގޭތަ މި ވާހަކަ ދައްކަނީ؟ މީ ސަމީރާ. އައްސަލާމު ޢަލައިކުމް. ކޮންތަނެއްބާ؟ މީ ނޭގާގަނޑު ސުޕުން ޒާހިދު. މީ ކާކުކަން އެނގޭތަ؟ ނޫން، އަދި ފާހަގައެއް ނުކުރެވުނު. މީ އެއްދުވަސްވަރެއްގަ ކަލޭގެ ރައްޓެއްސެކޭ. އެކަމަކު މިހާރު ކަލެއާ ނިކަން ރަނގަޅަށް ބެހިލަން ގަސްތުކޮށްފަވާ މީހެއް. ދަންނަތަ މުހައްމާގެ ޢަބްދުﷲ ކިޔާ މީހެއް؟ އާ، މީ އޭނަ. އޭ، މުހައްމާގެ ޢަބްދުﷲތަ؟ އަހަރެން އިހަށްދުވަސް އެހިން މުހައްމާ ޢަބްދުﷲ ކޮބައިތޯޔާ ނުދެކޭ ވާހަކަ. އީސަ ބުނި ތިމަންނާ ވެސް ނުދެކެމޭ. ކަލޭ ހީކޮށްގެން ތިހިރީ މަށަށް ނޭނގި އާފިޔާ ފޮނުވާލީމަ އޭނާގެ ފަހަތުން މަވެސް ވާނީ ރަށަށް ގޮސް ކަމަށް. އެހެންނު؟ އޭ، ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ހިތުގަ އެބައޮތްދޯ އެންމެ އަންހެން ކުއްޖަކުވެސް ތިމަންނާގެ އަތްދަށުން ދޫވިޔަކަ ނުދޭނަމޭ. އޭ، ކޮބާހޭ މައްސަލަޔަކީ؟ ކިހިނެއްތަ ވެގެން ތިއުޅެނީ؟ އެހެރަ ހަމަހިމޭން މީހުން އުޅޭ ކުދިކުދި ރަށްރަށަށް ގޮސް ތިމާވަރުގެ މީހަކު ނެތިގެން އުޅޭނަމޭ ހީކުރިޔަސް އެހެނެއްވެސް ނޫޅެވޭ. އަހަންނެއް ކޮންމެސް އޮޅުމެއްގެ ތެރޭގައި މިއުޅެވެނީ. ޒާހިދު، އަހަންނަކީވެސް ކަލޭގެ މައުލޫމާތު އެނގިހުރި މީހެއްކަން ދަންނަން ޖެހޭނެ ކަލޭ. އާފިޔާއާ އިނދެ ހުރެ ޒާހިދުގެ ކުއްޖެއް އާފިޔާގެ އޮތްކަން އެހެން މީހުންނެކޭ އެއްފަދައިން އަހަރެން ވެސް މިހިރީ ސިއްރު ކޮށްދީގެން. އެކަމަކު އެވަރު ޒާހިދަށް ނޭނގުނު. އަހަރެންނަށް ކަމެއް ނޭނގެން އަހަރެން ކީއްތަ ކުރީ މުހައްމާގެ ޢަބްދުﷲ؟ ޒާހިދު، ކަލޭ ނޭނގޭ ކަމަށް ހެދިޔަސް އަހަންނާ އާފިޔާއާ އިންނަން ހަމަޖައްސާފަ އޮތް ހަމަޖެއްސުން ފަނިކުރި މީހަކީ ދެވަނަ މީހެއް ނޫން ހަމަ ޒާހިދު. އެނގިއްޖެ؟ ކަލޭ ހަމަ ރަނގަޅަށް އެނގިފަ އޮންނާނީ ކަލޭ ލަފައިގެން އައި ދުވަހު އަހަންނާ އާފިޔާ ދޭތެރޭ ކަންތައްތައް ހިނގާ ދިޔަގޮތް ވެސް. އެކަމަކު އެދުވަހު ވެސް ވެދާނެ ގޮތަކަށް ވިސްނާނުލާ ހަމަ ރުޅިއައިސްގެން ކަލޭ ދިޔައީ. ދެން މުހައްމާ ޢަބްދުﷲ ޖައްސަން އޮންނާނެ މައްސަލަޔަކީ އަހަރެން އާފިޔާ ގެއަށް ގެންގޮސްދިނުން. އަހަރެން ހިތުން އަހަރެން ނޫނަސް މުހައްމާ ޢަބްދުﷲއަށް ވެސް އެރޭ އެ ދިމާވި ގޮތަށް ދިމާވެއްޖިއްޔާ ކަން ކުރާނެ ހަމަ އެގޮތަށް. ވާރޭ ވެހޭތީ އޭނާ ގެއަށް ނުދެވިފަ ހުއްޓާ ފެނުނީމަ، އޭނާ ގެއަށް ގެންގޮސްދިނުން އެއީ އަހަރެން ނުދެކެން އެހާ ބޮޑު ކަމެއް ކަމަކަށް. އޭނާއަކީ އަހަރެންގެ ދަރިއެއްގެ މަންމައެއް. އެހެންނު؟ އޭނާ އުޅެނީ މީހަކާ އިނދެގެނެއްނު. ތެދަށް ބުނާނަމަ، އަހަރެން އޭނާ ގޮވައިގެން ދިޔައީކީ ފަހަރެއްގަވެސް ހިތުގަ މާބޮޑު ކަންތައްތަކެއް ރާވައިގެނެއް ނޫން. ކަން އޮތް ގޮތަކީ މީ. ދެން މުހައްމަދު ޢަބްދުﷲ ގަބޫލު ކުރާނެ ގޮތަކަށް ގަބޫލު ކުރަން. ރުޅިއައިސް ކުރާށޭ ޒާހިދު އިނގޭ. މީގެ ފަހުން އާފިޔާއާ ކަލޭ ވާހަކަ ދައްކާކަށް ނުވާނެ. އަހަރެން ފަހަރެއްގަސް މަހުމާ އަބްދުﷲ ކީއްކުރަން އެހެން މީހެއްގެ ހައްގަކަސް ނުބެހޭނަން. ބެހިފައެއްވެސް ނޯންނާނެ. އެހެންނު؟ ކަލޭ ބަންދުވީމާވެސް އާފިޔާ ކަލޭ ސަލާމަތް ކޮށްދޭން ވެސް މަގޭ ކާރިއަށް އައި. އަހަރެން ކަންތައްތައް ކުރި ގޮތް އޭނަވެސް އިނގޭ. ކޮންމެހެން ތިޔަކަހަލަ އަނދުން އަޅުވާކަށް އުޅޭކަށް އުޅޭނެ ކަމެއް ނޭނގެ. ކަލޭ ލޯބިވާ މީހަކު ހޯދުމަކީ ކަލޭ ކަމެއް. އެކަމެއް ކަލެއަށް ނުވަނީ އެއީ ކަލޭ ދޯދިޔާ ކަމުން. އެހެންވީމަ ތީ އަހަންނާ ބެހޭ މައްސަލައެއް ނޫން އެއްގޮތަކަސް. އިނގޭ؟ ހަނދާން ކުރާތި. މިފަހަރު ކާކުބާ އަނެއްކާ؟ ހަލޯ؟ ނޭގާން ޝޮޕުން ޒާހިދު. ޒާހިދު، އަހަރެން ޒާހިދާ ވާހަކަ ދައްކަން ބޭނުންވެގެން ފޯނުން ގުޅީމަ ފޯނު ކަނޑާލުން އަހަރެން ދެކެނީ ޒާހިދު އަހަރެންނާއެކު އިނދެގެން އުޅެން ބޭނުން ނޫންކަން. ކަލެއަށް ފެންނަ ގޮތް އެއީ ކޮންމެ ގޮތެއްވެސް ރަނގަޅު ކަމަށް ގަބޫލުކުރަން. އެކަން އެގޮތަށް ކުރީމަ އޮންނާނީ ރަނގަޅުވެފަ. އެހެންވީމަ އަހަންނަށް ފެންނަ ގޮތް އަހަރެން މި ބުނަނީ. އަހަރެން ވަރިކުރޭ. އަހަރެން އިތުރަށް އެންމެ ހިނދުކޮޅަކަށްވެސް ޒާހިދުގެ އަނބެއްގެ ގޮތުގަ އިންނާކަށް ބޭނުމެއް ނޫން. އަހަރެންވެސް ގަސްތެއް ނުކުރަން ކޮންމެހެން ކަލޭ ގެންނާކަށް. އެހެންވެއްޖެއްޔާ އަވަހަށް ދޫކޮށްލާ. ފިރިއެއްގެ އަމުރު ނެތި ގޭން ނުކުމެގެން ގޮސް ހިލޭ ބޭކާރީގަ އިން މީހަކީ ސަމީރާ. އަހަރެން އެހެންވީމަ ސަމީރާ ވަރިކުރާކަށް ގަސްތެއް ނުކުރަން. ސަމީރާ ގޭން ނުކުމެގެން ދިޔަ ގޮތަކަށް ވަރީގެ ކަންތައް ވެސް ހަމަޖެއްސީމަ ރަނގަޅުވާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަސްތަ؟ ސަމީރާތަ؟ ހަމަ އެކަނިތަ؟ ވަރަށް ބޮޑުކަމަކު ނަސީމް ގާތަށް މިއައީ. ކޮބާ ޒާހިދެއް ނާދޭތަ މިގެޔަކަށް؟ އަސްލު ޒާހިދުގެ ރައްޓެހިންނަކީ ޚަދީޖާޔާ އީސަ. ދެން އަހަރެމެން ފަށަން އުޅުނު ވިޔަފާރިވެސް ފެށޭނެ ގޮތެއް އަދި ނުވޭ. އެހެންވީމަ އެހެން އައުމުގެ މާބޮޑު ބޭނުމެއް ވެސް ނޯންނާނެއްނު. ވަރަށް ބޮޑު ކަމެއް ނަސީމް ލައްވާ ކުރުވަން ކަމަށް މި އައީ. ވެގެން އުޅޭ ގޮތަކީ ނުދެނަހުރިންތަ؟ އަޅުގަނޑު މިހާރު ނެގި ގާގަނޑުގެޔަކު ނޫނޭ. ހަމަ ރަނގަޅަށް ނުދެނަހުރީމޭ. ކޮންއިރަކު ސަމީރާ ވަރިކުރީ؟ އަދި ވަރިއެއް ނުކުރޭ. ދެން؟ ނަސީމް، އިންސާނުންނަށް ކެތްކުރެވޭނީވެސް ވަކި ވަރަކަށް. ލޮލުގަ އަނދުން އަޅުވައިގެންނެއް ވެސް އަބަދަކު ނޫޅެވޭނެ. އަހަރެން މިހާރު ބޭނުންވަނީ ޒާހިދު ގާތުން ވަރިވާން. ކަލޭމެން ދެމަފިރިންނާ މާ ގުޅޭ ކަމެއް ނޫން ތީކީ. ހަމަ ރަނގަޅަށްވެސް ސީރިއަސްކޮށް ވިސްނާފާތަ ގޮތެއް ނިންމައިގެން ތި އުޅެނީ؟ އެކަމަކު ތީ ހާދަހާ ދެރަ ކަމެކޭ. ދެރަޔަސް އަދި މޮޅަސް މިކަމާ ކުރާނެ ކަމެއް ނެތް. ސަމީރާ ބުނަންތަ؟ އަހަރެންނަކީވެސް އަނތްބެއް އިން މީހެއް. އެކަމަކު އަނތްބެއް ނެތުމެކޭ ދާދި އެއްވަރު. ގަދަވެ އުޅެންޏާ އޮންނާނީ ޝަކުވާ، ނޫނިއްޔާ އޮންނާނީ ބަލިވެ. ތެދަށް ބުނާނަމަ، ޒާހިދު އަހަރެން ގާތު މަސައްކަތް ކުރަން އުޅުނުއިރަކު އަހަރެންނެއް ސަމީރާއެއް ނުދަންނަ. އޭނާ އަހަރެންގެ ވަޒީފާއިން ވަކިވީވެސް ކުދިންކޮޅު ދޫކޮށްލާފަ ރަށުން ބޭރަށް ދާން ޖެހިގެން. އޭރު އަހަރެން ނުދެނަހުރިން ޒާހިދަކީ ރީތި ދިރިއުޅުމެއް އުޅެމުން އަންނަ ކުއްޖެއްކަމެއް. އޭގެ މާ ފަހުން ކަލޭމެންނާ އެ ބައްދަލުވެގެން އަސްލު ހަގީގީ އުޅުން އަހަރެންނަށް އެނގުނީ. ހަގީގަތުގަވެސް އަހަރެން ވަރަށް އުފާވި ކަލޭމެންގެ އުޅުން ފެނިފަ. އާފިޔާގެ ގެއިން ޒާހިދު ސަމީރާއަށް ފެނިގެން އެ ޖެހުނު މައްސަލަޔާ ގުޅިގެން އެކަމާ ދެރަވެގެން އޭނާ އައިސް ރޭގަނޑު ނިދީވެސް މިގޭގައޭ. އޭނަ ބުނަނީ ހަގީގަތެއް ނެތި އާފިޔާއާ ދޭތެރޭ ޝައްކުތަކެއް ކުރަނީ ކަމަށް. ކޮންމެ މީހަކުވެސް ދައްކާ ވާހަކަ ރީތިވާނެ ނަސީމް. ދެން އެންމެ ރަނގަޅު. އަހަރެން ކީއް ކޮށްދޭންވީ؟ އަހަންނަށް ހީވަނީ ހަގީގަތުގައި ޒާހިދު މިހާރު އަހަރެންނެއް ބޭނުމެއް ނޫންހެން. ކުރީ ފަހަރު އަހަރެން މިގޮތަށް ނުކުމެގެން އައިމަ އަހަރެން ހޯދަން ޒާހިދު ވަރަށް މަސައްކަތް ކުރި. މިފަހަރު ފޯނު ކުރީމަވެސް މާބޮޑު އަޅާލުމެއް ނެތް. ނަސީމް. އެހެންވީމަ ކުޑަކުޑަކޮށް ނަސީމް ބަލާލަބަލަ ޒާހިދު ޚިޔާލު ހުރި ގޮތް. އާ، މައްސަލައެއް ނޯންނާނެ. ކަލޭމެން ދެމަފިރިން ވަކިނުވެވޭތޯ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް އަހަރެން ކޮށްދޭނަން. މިހާ ދުވަސްވެފަ އައިމަ ވާނެ މިގެއިން ސައިތައްޓެއް ބޯލަން ދޯ؟ ހާޝިމް އެއުޅޭ ގޮތެއް ރަނގަޅެއް ނޫން. މިރޭވެސް މިހާރު 11 ޖެހިއޭ. އަދިވެސް ގެޔަކަށް ނާދޭ. މާޖިދު، ކަލޯ، ނިދީތަ؟ މަރަށް ވަކި ނިދޭނެތަ؟ ކޮއްކޮ އުޅޭ ގޮތުން މަވެސް މިހާރު އެބަ ބިރުގަނޭ. އެހެންނޭ ވާނީވެސް. މައިންބަފައިންގެ އުޅުމެއް ނެތިފަ، މައިންބަފައިން ދަރިންނާ އަޅާލުން ކުޑަވީމަ. ރޭގަނޑެކޭ ކިޔާފަ ކަލޯގެ ބައްޕަވެސް ގެޔަށް އަންނާނެ ވަގުތެއް މިހާރަކު ނޭނގެ. އަހަރުމެން މީ އެއްވެސް ބައެއް ނޫން. މާމަވެސް އަހަރެމެންނަށްވުރެ ހަރީ ބައެއް ކަންތައްތަކުގަ ވިއްޔަ. ކިހިނެއް ވީތަ؟ މިއުޒިކް ޝޯ ބާއްވައިގެން، ޑްރަގުން ލިބޭ ގެއްލުން، އޭޑްސުން ލިބޭ ގެއްލުން، ދުންފަތުން ލިބޭ ގެއްލުން ދެން މިހެން އަންގައިދޭއިރުވެސް މާމަ ހަމަ ތިކަމުގަ ކަހާތަން ހިރުވާވެސް ނުލާ. އެކަމަކު އަހަރުމެންނަށް ކަންކަމާ އަމުރު ކުރާނެ. ކަލޯމެން ނުބެހޭނެ ކަމެއްވެސް ނޯންނާނެކަން މިހާރު މާމަޔަށްވެސް އެނގެޔޭ. އަޖާބެއް ތީ. މާމަ ކުރިޔަސް ގެއްލުން ލިބޭ ކަންތައްތައް ވާނީ ގެއްލުން ލިބޭނެ ކަންކަމަކަށްނު. މާމަ އެކަމަކު ކުށްކުރީމަ ވާނީ ހަމަ ކުށަށް. އެއްކަލަ ތި ގެންދާ ހަނދާން ކުރައްޗޭ. ދެން ހަމަ ބަރާބަރު 9 ޖަހާއިރު މަވެސް ދާނަން އިނގޭ. އެ އަންނަނީ ހާޝިމް. މާމާ، ކޮބާ ނެތްތަ ކާއެއްޗެއް؟ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. އާ. އެހެންވިއްޔާ ވާހަކައެއް ނުދައްކާނު. ބޭބެ ހިނގާ އެހެންވެ ކޮޓަރިއަށް ދަމާ ދޯ. އާ، މިހާރު ކޮން އިރެއް؟ ރޭގަނޑު ހަތަރު ދަމު ބޭރުގަ. ދުވާލު ސްކޫލަށްވެސް ނުގޮސް ނިދަން. ތީ ކުދިން އުޅޭ ގޮތްތަ؟ އަހަރުމެންގެ މަންމަޔާ ބައްޕަޔާ އުޅެނީ އުޅެންވާ ގޮތަށް. އެމީހުން ވެސް އުޅެނީ އެމީހުންނަށް ފެންނަ ގޮތަކަށް. އަހަރުން ވެސް އުޅެނީ އަހަރުންނަށް ފެންނަ ގޮތަކަށް. އަހަރެން ވެސް ދެން މިގެއިން ދާނީ. ދޭ، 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 އަވަހަށް ދޭ، އަވަހަށް ދޭ. މާމަ ވެސް ދިޔާމަ ނިމުނީނު. އަހަރުން ނޫނަސް މައިންބަފައިންގެ ލޯބި ނުލިބި ބޮޑެތިވާ ކުދިން އުޅޭނެ. ދޭ. ކޮބާތަ ލޯބި ނުލިބިފަ؟ މިރޭވެސް ހާޝިމް ގެޔަށް ނާންނާތީ ވީތަނެއް ނޭނގެން ކަންބޮޑުވެ ފިކުރުބޮޑުވެފަ އިންދާ ތި އައީ. ހާޝިމްގެ ބޭބެއަށްވެސް އެހެރީ ހާޝިމް ވީތަނެއް ނޭނގެން ނުނިދިގެން ނުކުމެ. ތީ މާމަޔާ ބޭބެގެ ވާހަކައެއްނު. ކޮބާތަ ބައްޕަ؟ ކޮބާތަ މަންމަ؟ ބުނެބަލަ. މަންމަ އިންނާނެތަ ހާޝިމު ގެޔަށް ނުގޮސްގެން ހާޝިމު މަތިން ހަނދާންކުރަން ނުނިދާ؟ އިންނާނަމަ އަހަރުމެންނަށްޓަކާވެސް މަންމަ ގޭގަ އިނީސް. ދެން ބައްޕަ. އައްދެ، އެކަކުވެސް ނުނިދާތަ؟ މަ ހިތަށް އަރާ މިގެއަށް ރަނގަޅު އެތިފަހަރެއް ހަދާފަ ނޫންބާވައޭ އަނެއްކާ މިހިރީ. ކިހިނެއްތަ ވީ؟ ހިނގާ ބޭބެ ދަމާ ކޮޓަރިއަށް. މިކުދިން ނުބައިން ނުބަޔަށް ނުދަނީސް ބޯތައްޓެއް ލިޔެ ބޯންދީގެން ނަމަވެސް ރަނގަޅު ކުރެވޭތޯ ބަލާކަށް ނުވޭތަ؟ އަހަރުމެންނަށް ފާޑު ފާޑު އެއްޗިހި ބޯންދޭކަށް އުޅޭނެކަމެއް ނެތޭ. މަންމަޔާ ބައްޕަޔާ އެއްގަލަކަށް އަރާގެން އަހަރުންނާވެސް ގުޅިގެން އުޅެން ތިބީ އެގޮތަށް އުޅެން އަހަރުން މި ތިބީ. ހާޝިމް، މާޖިދު. މިރޭވެސް މި ވީގޮތަކީ ދެންމެ ހާޝިމް ގެޔަށް އެ ވަނީ. މިހާރު މަދަރުސާއަކަށްވެސް ދަނީކީ ނޫން. އެހެން މީހުންވެސް އެ އުޅެނީ އެހެން މީހުންނަށް ފެންނަ ގޮތަކަށްނު. އަހަރުންވެސް އުޅެނީ އަހަރުންނަށް ފެންނަ ގޮތަކަށް. ހިނގާ ބޭބެ ދަމާ ދެން.